তৌফিক অর না। অতএব আইজ থাকি নমাজো খাড়া অইয়া তকবীরে তহরিমার জন্য যে আত উঠাইমু, আতর গাত্তাখান কুন মুখা থাকবো? মাতউক্কা, কুন মুখা? পশ্চিম মুখা। আবার আতর গাত্তা পশ্চিম মুখা রাখতে সময় আমার আতর আঙ্গুল যেগুন ইলা মিলাইয়া রাখতাম না স্বাভাবিক রাখতাম? অনেকে দেখবায় নমাজো খাড়া অইবার আগে পজিশন লর, বুঝা যায় মনে হয় যুদ্ধত লামি দিত। সুবহানাল্লাহ। না, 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 না। আতর আঙ্গুল ইগুন স্বাভাবিক থাকতো। আতর আঙ্গুল কিলা থাকতো? ছিতরাইলো না, আটাইলো না, যেলা আছে অলাখান থাকতো, কিন্তু পশ্চিম মুখা থাকতো। কুন মুখা থাকতো? পশ্চিম মুখা। আইজ থাকিয়া নমাজো দাঁড়াইয়া তকবীরে তহরিমার জন্য যখন আত উঠাইমু, অলাখান উঠানির চেষ্টা করমু তো ইনশাআল্লাহ। চেষ্টা করমু তো ইনশাআল্লাহ। চেষ্টা করমু তো ইনশাআল্লাহ। দেখি কতজনে চেষ্টা করমু, আত তুলো মারি চাইন। মাশাআল্লাহ, লামাউক্কা। যুদি রে ভাই নমাজো খাড়া অইবার সময় অখান একবার তে ইয়াদ অই যায় বুলে, তে অলাখান জকিগঞ্জর মুফতি সাবে কইছলা রে, আর আমার তো স্মরণ অই গেছে, আমি অলা আত তুলিতাম, কাম বানাইলিছইন। আর আপনে কাম বানাইলিলে আমি মাইনাস না হয়, আমিও সওয়াব পাইলিমু। সুবহানাল্লাহ। কেনে আমার আলোচনার থাকি আপনে হুনছইন আর অখান খিয়ালো আইছে। এর কারণে তো রে ভাই খালি মাল্টিপারপাস ব্যবসা। হায় রে হায়, শরীয়তে আমরারে যেটা মাল্টিপারপাস ব্যবসা দিয়া দিছে, এর চেয়ে বড় তো আর হইতে পারে না। কারণ তুমি একটা আমল সম্পর্কে যুদি একজনর কাছে কও, আর হেন যুদি আমল করিলাইন, হেন আমল করিয়া যে সওয়াব পাইবা, তুমি তো অতখান পুরা সওয়াব পাইলিবায়। আর হেন যুদি আরেকজনর টাইন গফ করইন, তে হেন যান কাছে গফ করছইন, হেন আমল করিয়া সওয়াব যতখান পাইবা, যেইন গফ করছইন, এইন অতখান পাইবা। কিন্তু আপনে যেন পয়লা, তুমার কুটনিত পয়লা তুমার, আপনে যেন শুরু করাইছলা, আপনার কাছে ই সওয়াব পুরাপুরি আইয়া জমা অইবো। সুবহানাল্লাহ। এলে কিন্তু এক জরাও যে বেটায় আমল করের, তার সওয়াব থাকি কমতো নায়। আমরা তো মনে করি দিলে কমি যায়, দিলে কিতা অই যায়? কমি যায়। ইটা অইলো আমরার ব্যাপার, দিলে কমে, আল্লার বান্দার দিলে কমে না। আল্লার রসুলে হজরতে বিলালরে ফরমাইন না নি, "أنفق يا بلال ولا تخش من ذي العرش إقلالا، أنفق يا بلال ولا تخش من ذي العرش إقلالا।" ও বিলাল, খরচ করতে আটাআটি করিও না, মানষরে দিতে আটাআটি করিও না, আল্লার বান্দার ছুটো নায়। কউক্কা সুবহান। এর কারণে তো রে ভাই, রসুলর ফ্যাশনর উপরে আধুনিক কুনু ফ্যাশন হইতে পারে না। রসুলর আদর্শর উপরে আধুনিক আর কুনু সুন্দর আদর্শ হইতে পারে না। আমরা তো মাশাআল্লাহ পশ্চিমা চিন্তাধারায় এমন মগ্ন অইছি, এখন তারার ফ্যাশন যেটা অগুরে যুদি আমার মাঝে ফিট করি লিতাম পারি, আমি মনে করি বাক্কা কুন্তা অইগেছি, ঠিক না বেঠিক? দেখইন জানি অনেক তুমার উঠন্তি বয়সর ফুয়া আর প্যান্ট ফিন্দিছে আটুত কতখান ফাড়া। ইটা দেখা যায় না, যায় না? কেনে দেখছে হউ নাটারে হগিয়ে তুমার ফাড়া প্যান্ট ফিন্দিছে, অউ হে ফিন্দের। এবলাকুর জমানাত রে ভাই, ই কিলাখান একজন আরকজনর অনুসরণ করইন, ইতার হিকাইয়া দেওয়া লাগতো নায়। ঠিক কইয়ার না বেঠিক কইয়ার? ঠিক কইয়ার না বেঠিক কইয়ার? দোস্ত অকল আর বুজুর্গ অকল, তে যাক, নমাজ অইলো ইবাদতর মাথা, আর ইটা অইলো বেহেশতর চাবি। এখন যুদি আমি নমাজ হিকলাম মক্তবো ইমাম সাবর কাছে ছোটবেলায়, আর হিকার বাদে যুদি ইকনাইন্তর চর্চা আমি রাখি না, তা অইলে ইকনাইন নষ্ট অইবো নি না অইতো নায়? ইকনাইন আমরা ফাউরিমু না ফাউরিতাম নায়? আপনে তুমার লুহা দিয়া দা এখান বানাইয়া আনছইন, আর ইখান আনার বাদে যুদি ইখানরে কাজো লাগাইন না, চকির তলে ফালাইয়া রাখি দেইন, কয়েকদিন বাদে ইখানো জঙ্গারে ধরবো নি? মাতউক্কা, ধরবো নি? এখন জঙ্গারে যুদি ধরিলায়, আর অউ জঙ্গার লাগাইল দা দি যুদি কয়েক মাস নায়, কয়েক বছর বাদে কুন্তাত ছেদ মারো, এমনে মুখ ভাঙ্গিয়া যাইবো গিয়া, ঠিক না বেঠিক? ইখানে আর পুরাপুরিভাবে কাটার জিম্মাদারি আঞ্জাম দিতো নায়। অলাখান নমাজ যুদি ছাড়ি দেও, তে চাবিত জঙ্গারে ধরিলিবো। চাবিত কিতায় ধরিলিবো? জঙ্গারে ধরিলিবো। আর বেশ যুদি ছাড়ার অভ্যাস বানাইলাও, জঙ্গারে ধরতে ধরতে চাবির তুমার গাঁট ইখান ভাঙ্গি দিবো। আর চাবির গাঁট যুদি ভাঙ্গি যায়, তে ই চাবি দি বেহেশতো তালা খুলিয়া হামানি সম্ভব অইতো নায়। তা অইলে আমরার আমলটা অইতো অইবো নির্ভেজাল, ইবাদতটা অইতো অইবো কিতা? নির্ভেজাল। তা অইলে আমরা অখটার মূল্যায়ন পাইমু। যেলাখান জাল নোট ভেজালি, ইটা দি পণ্য খরিদ করা যায় না, অলাখান ইবাদত যুদি অয় ভেজালি, এই ইবাদত দি বেহেশত পাওয়া যায় না। এখন নির্ভেজাল যুদি আপনে আমি ইবাদত করতাম চাই, তে ইবাদত অকলর মাথা অইলো নমাজ। অগু সম্পর্কেও যুদি আমি একজরা আলোকপাত করাত লাগি, তা অইলে আমার নমাজটা অইতে অইবো নির্ভেজাল। কিতা অইতে অইবো? নির্ভেজাল। নির্ভেজাল নমাজ কিলা অইবো? কিলা নমাজ পড়লে নির্ভেজাল? আল্লার রসুলে ফরমাইন, "صلوا كما رأيتموني أصلي، صلوا كما رأيتموني أصلي." অলাখান নমাজ পড়ো, যেলাখান আমি নবিয়ে নমাজ পড়ি। এখন যেন আমি নবিয়ে যেলাখান নমাজ পড়ি, অলা নমাজ পড়ো, তা অইলে আমার দাঁড়ানিটা কার দাঁড়ানোর মতো হতে হবে? নবীজির দাঁড়ানোর মতো হতে হবে, ঠিক না বেঠিক? আমরা মাশাআল্লাহ নমাজো দাঁড়াই, যদিও রে ভাই ফরজ নায়, ওয়াজিব নায়, তার বাদেও তো ইটা মুস্তাহাবি সুন্নত। কিতা বুললে তে দুইও পাওর আঙ্গুল পশ্চিম মুখা থাকতো। কুন মুখা থাকতো? কজন খিয়াল রাখইন জানি মসজিদো গেলে, আপনার ডাইনে বাউয়ে যদি চাইন, তে দেখবা মসজিদো আল্লার বন্দা খাড়া অইছইন, তান পাও এমনে। অয় নি না অয় না? অয় না অয় না? অইতো কিলা? অলা, পশ্চিম মুখা। খুব খিয়াল করো। পাওর পাতা কুন মুখা অইতো? মাতলা কুন মুখা? পশ্চিম মুখা। কিন্তু আমরা পাওর পাতা অলা দিয়া খাড়াই, তাইলে পয়লাউ তো নবীজির তরিকা মোতাবিক আমার দাঁড়ানি অইলো না, তা অইলে তো অনউ আমার সওয়াব কিছু কমিয়া আইয়র। তকবীরে তহরিমার জন্য আত উঠাইতাম, আল্লাহু আকবার, আল্লাহু আকবার। আমরা আত উঠাইবার সময় কেউ কই আল্লাহু আকবার, কেউ কই আল্লাহু আকবার। অর্থাৎ আমার আতর গাত্তা দুইওখান যেন কুনু সময় থাকে আসমান মুখা। আল্লাহু আকবার। আমার আতর গাত্তা কুন মুখা? মাতলা কুন মুখা? আসমান মুখা। আল্লার রসুলে তো আসমান মুখা করিয়া আতর গাত্তা দিয়া তকবীরে তহরিমার জন্য আত উঠাইছইন না। আবার কুনু সময় থাকে আল্লাহু আকবার, আমার দুইও আতর গাত্তা আমার দুইও গালর মুখা। অয় নি না অয় না? আল্লাহু আকবার। ও কুন মুখা আমার আতর গাত্তা? গাল মুখা। আসলে অইতো পশ্চিম মুখা। আসলে অইতো কুন মুখা? পশ্চিম মুখা। তা অইলে তো দেখা যায় আমার দাঁড়ানোর পরে যেন তকবীরে তহরিমা বান্দার জন্য যেন আমি আত উঠাইয়ার, আমার আত উঠানিখান মসনুন তরিকা মোতাবিক অর না। অতএব আইজ থাকি নমাজো খাড়া অইয়া তকবীরে তহরিমার জন্য যে আত উঠাইমু, আতর গাত্তাখান কুন মুখা থাকবো? মাতউক্কা কুন মুখা? পশ্চিম মুখা। আবার আতর গাত্তা পশ্চিম মুখা রাখতে সময় আমার আতর আঙ্গুল যেগুন ইলা মিলাইয়া রাখতাম না স্বাভাবিক রাখতাম? অনেকে দেখবায় নমাজো খাড়া অইবার আগে পজিশন লর, বুঝা যায় মনে হয় যুদ্ধত লামি দিত। সুবহানাল্লাহ। না, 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 না। আতর আঙ্গুল ইগুন স্বাভাবিক থাকতো। আতর আঙ্গুল কিলা থাকতো? ছিতরাইলো না, আটাইলো না, যেলা আছে অলাখান থাকতো, কিন্তু পশ্চিম মুখা থাকতো। কুন মুখা থাকতো? পশ্চিম মুখা। আইজ থাকিয়া নমাজো দাঁড়াইয়া তকবীরে তহরিমার জন্য যখন আত উঠাইমু, অলাখান উঠানির চেষ্টা করমু তো ইনশাআল্লাহ। চেষ্টা করমু তো ইনশাআল্লাহ। চেষ্টা করমু তো ইনশাআল্লাহ। দেখি কতজনে চেষ্টা করমু, আত তুলো মারি চাইন। মাশাআল্লাহ, লামাউক্কা আত। যুদি রে ভাই নমাজো খাড়া অইবার সময় অখান একবার তে ইয়াদ অই যায় বুলে তে অলাখান জকিগঞ্জর মুফতি সাবে কইছলা রে, আর আমার তো স্মরণ অই গেছে, আমি অলা আত তুলিতাম, কাম বানাইলিছইন। আর আপনে কাম বানাইলিলে আমি মাইনাস নায়, আমিও সওয়াব পাইলিমু। সুবহানাল্লাহ। কেনে আমার আলোচনার থাকি আপনে হুনছইন আর অখান খিয়ালো আইছে। এর কারণে তো রে ভাই খালি মাল্টিপারপাস ব্যবসা। হায় রে হায়, শরীয়তে আমরারে যেটা মাল্টিপারপাস ব্যবসা দিয়া দিছে, এর চেয়ে বড় তো আর হইতে পারে না। কারণ তুমি একটা আমল সম্পর্কে যুদি একজনর কাছে কও, আর হেন যুদি আমল করিলাইন, হেন আমল করিয়া যে সওয়াব পাইবা, তুমি তো অতখান পুরা সওয়াব পাইলিবায়। আর হেন যুদি আরেকজনর টাইন গফ করইন, তে হেন যান কাছে গফ করছইন, হেন আমল করিয়া সওয়াব যতখান পাইবা, যেন গফ করছইন, হেন অতখান পাইবা। কিন্তু আপনে যেন পয়লা তুমার কুটনিত পয়লা তুমার, আপনে যেন শুরু করাইছলা, আপনার কাছে ই সওয়াব পুরাপুরি আইয়া জমা অইবো। সুবহানাল্লাহ। এলে কিন্তু এক জরাও যে বেটায় আমল করের, তার সওয়াব থাকি কমতো নায়। আমরা তো মনে করি দিলে কমি যায়, দিলে কিতা অই যায়? কমি যায়। ইটা অইলো আমরার ব্যাপার, দিলে কমে, আল্লার বান্দার দিলে কমে না। আল্লার রসুলে হজরতে বিলালরে ফরমাইন না নি, "أنفق يا بلال ولا تخش من ذي العرش إقلالا، أنفق يا بلال ولا تخش من ذي العرش إقلالا।" ও বিলাল, খরচ করতে আটাআটি করিও না, মানষরে দিতে আটাআটি করিও না, আল্লার ভান্ডার ছুটো নায়। কউক্কা সুবহান। দিলে কমে না, ইটা আমরা যুদি এক জরা খিয়াল করিলেই বুঝিলিতাম পারমু। একেরে ছুটো জনেও বুঝ পাইবা, বড় জনেও বুঝ পাইবা। আচ্ছা, অউ যেন কউক্কা চাইন, আমরার দেশো এলাকাত কারেন্ট আইছে আনুমানিক কত বছর আগে? 5-7 বছর, ধরিলাম 10 বছর বালা। এর আগে আমরার ঘরো আলোকিত করতাম রাইত অইলে কিতা দিয়া? লেম লেফটন, অলা নায়নি? লেম লেফটন। আরো 10 বছর বাদে যদি লেম কও, যে জেনারেশন আইতরা ইতায় কইবা, "হোয়াট লেম? লেম কিতা?" মাতো না, মাতো না। অতায় বুঝ পাইবানি বুলি তো হবায় ফল ইয়ে তুমার ফাটর ইয়ো হারানি লাগে। আর হগুর মাঝে কি তারা ইতা কইতেও পারে না, কইতেও পারতো নায়। ইতা তারারে দেখাইতে অইলে জাদুঘরো যাওয়া লাগবো, ঠিক না বেঠিক? সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। এক বাড়িত কারেন্ট আবো আইছে না, আর বাড়িত ঘর অইলো 10খান, আর 10 ঘরো মাগরিবর অক্ত আইছে, লেম জ্বালাইতা, হকলর ঘরো লেম আছে, লেমো খেরেসও আছে, তার ফলতাও আছে, হকলতা আছে, কিন্তু লেম জ্বালাইতে অইলে তো মেসর দরকার, দিয়াশলাইর দরকার, ঠিক না বেঠিক? এখন কেউরর ঘরো মেস নাই, সলই নাই, মাত্র এক ঘরো একটা খাটি আছে। অউ ভদ্র মহিলায় তাইন খাটি অগু মারিয়া তান লেমো লাগাইছইন আগুইন, আর অউ লেম থাকি নিয়া নিয়া নয় ঘরআলায় যার যারির লেম জ্বালাইছইন, ই বেটির লেম নিফি গেছে নি? মাতো না? নিফছে নি? আগুইন কতরা কমছে নি? হিগুরে নিছইন নি না নিছইন না? নিছইন নি না নিছইন না? এখন যুদি এক মানষর বেলায়, মখলুকাতর বেলায় ইলা অইতো পারে, তে খালিকর বেলায় কিলা? সুবহানাল্লাহ কও না। আল্লার ভান্ডার থাকি দিলে কিতা অয় না, কমে না। তে যাক, নির্বেজাল ইবাদত অইতে অইবো। নির্বেজাল মানি বেজাল মুক্ত, বেজাল মুক্ত মানি বিশুদ্ধ। অলা নায়নি কথা?